হ্যাপি নিউ ইয়ার, নতুন বছর অনেক ভালো হ্যাপি হ্যাপি নিউ ইয়ার बोलो ना माय डियर चलो ना ऐश करेंगे हम दोनों पी के बियर हैप्पी हैप्पी न्यू ईयर बोलो ना माय डियर चलो ना ऐश करेंगे हम दोनों पी के बियर अरे नाचो अरे गाओ अरे नाचो गाओ धूम मचाओ टेंशन को करो क्लियर हैप्पी हैप्पी न्यू ईयर बोलो ना माय डियर चलो ना ऐश करेंगे हम दोनों पी के बियर আর এই যে 12টা বেজে গেছে, তারপরে গিফট এনে আমাদেরকে দিচ্ছে তোমাদের দাদা ভাই। আমরা ঘুমিয়ে পড়েছিলাম। এই যে আমার মেয়েকে ডাকছি, এই কি এনেছে দেখ, তোর বাবা দেখ কি নিয়ে এসেছে। কি সুন্দর একটা ফুলের দিল গিফট, খুব সুন্দর হয়েছে। তোমাদের ভিডিওটা কেমন লাগলো অবশ্যই কমেন্টে জানিও। টাটা বাই বাই।